బ్రేకింగ్ న్యూస్. కేరళలోని కొచ్చి సమీపంలో ప్రమాదానికి గురైన విదేశీ నౌకను ఇండియన్ కోస్ట్ గార్డ్ కాపాడింది. ఆ నౌకలో మొత్తం 24 మంది సిబ్బంది ఉండగా అందులో 21 మందిని మనవాళ్లు కాపాడారు. మిగిలిన 3 కోసం గాలింపు జరుగుతోంది. లైబేరియా జెండాతో శుక్రవారం విజనం పోర్టు నుంచి బయలుదేరిన ఈ నౌక శనివారం రాత్రి 10 గంటలకు కొచ్చి చేరాల్సి ఉంది. కానీ కొచ్చికి 38 నాటికల్ మైళ్ల దూరంలో ఆ నౌక ఒరిగిపోయింది. ఈ ప్రమాదాన్ని పసిగట్టిన కోస్ట్ గార్డ్ సిబ్బంది రంగంలోకి దిగి రెస్క్యూ ఆపరేషన్ చేసింది. ఈ నౌకలోని కంటైనర్లలో ప్రమాదకర పదార్థాలు ఉన్నాయని, అటువైపు వెళ్లకూడదని ఇండియన్ కోస్ట్ గార్డ్ హెచ్చరించింది. కంటైనర్లు వేరే నౌకలోకి మార్చి తరలిస్తున్నారు.